รักษาศีลตลอดชีพนี่รักษาจั่งใด เพื่อหยัง การไปรักษาศีลตลอดชีพ เพื่อรักษาความเป็นคน คันคนบ่มีศีลก็ความเป็นคนบ่มี พุทธเจ้าว่า เพื่อรักษาความเป็นคน เราที่เจ็บช้ำน้ำใจลูก มีข่าวโซเชียลออกมา เห็นบ่ เลยบ่มีศีล บ่มีธรรม บ่มีสัจจะ บ่มีความเป็นคน ผิดปกติ ผิดมนุษย์มนา คนก็เลยบ่มีศีล ก็เลยเป็นคนผิดปกติ พวกเฮาชาวพุทธแต่ละคนนี่ล่ะ คือผู้ดับ ต้องจะไปถามหาว่าสิไปดับจั่งใดได้ ก็พวกเฮานี่ล่ะ พวกเฮาเจ้าข้อย เป็นผู้ดับ คนในประเทศ พุทธศาสนิกชนทุกคน คนในประเทศ เป็นผู้ดับ